హరే కృష్ణ హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరపున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 3వ విభాగంలోనికి వెళ్తూ ఉన్నాం. 18 అధ్యాయాలను 3 విభాగాలుగా చూసినప్పుడు మొదటి 6 అధ్యాయాలు కర్మయోగాలుగా, కర్మషట్కాలుగా ఉన్నటువంటివి. మధ్యలో ఉండేటువంటి 6 అధ్యాయాలు భక్తి యోగాలు. అందులో నిన్న చూసినటువంటి ఆ భక్తి యోగము అనేటువంటి అధ్యాయము చాలా ముఖ్యమైనటువంటి అధ్యాయాన్ని మనము మధ్యలో ఉండేటువంటి భక్తి యోగాలలోని చివరి అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. నిన్నటి క్లాస్లో ప్రభు మీకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఆ 12వ అధ్యాయమైనటువంటి భక్తి యోగంలో అర్జునుడు అడుగుతాడు. మొదటి శ్లోకంలోనే అర్జునుడు అడగడం జరుగుతుంది, నీ యొక్క భక్తియుతమైనటువంటి సేవలో ఉండేటువంటి వారా లేదా అవ్యక్తమైనటువంటి ఆ నిరాకార బ్రహ్మమును అర్చించేవారా, ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే ఆయన అడుగుతున్నాడు ఇక్కడ ఆధ్యాత్మిక విధానంలో ఉండేటువంటి వారు ముఖ్యంగా 2 రకాలుగా ఉంటారు అని. వారిలో ఒకరు నిరాకారవాది, మరొకరేమో సాకారవాది. ఎవరైతే ఆ భగవంతుణ్ణి భక్తి సేవతో పూజిస్తూ ఉంటుంటారో అటువంటి వారు సాకారవాదులు అని. అలా కాకుండా అవ్యక్తమైనటువంటి ఆ నిరాకార బ్రహ్మ ధ్యానంలో నెలకొనేటువంటి వారిని నిరాకారవాదులు. ఆ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అయితే ఆయన అడిగినటువంటి ఆ ప్రశ్నకు ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారి యొక్క సమాధానము నిన్నటి అధ్యాయంలో ఆ భక్తియుత సేవయే ఆధ్యాత్మిక అనుభూతి పద్ధతులలో ఉత్తమమైనది అని ఆయన చెప్తాడు. అంటే అది ఉత్తమమైనది అని చెప్పడంలో ఎటువంటి సందేహం లేదు అంటూ ఆ భగవంతుడు 2వ శ్లోకంలో సమాధానం ఇవ్వడం జరుగుతుంది. ఇంకా మరొక రకంగా చెప్పాలి అంటే ఆ భక్తుల యొక్క సాంగత్యంలో మనిషి విశుద్ధ భక్తియుతమైనటువంటి సేవలో నెలకొని ఉండేటువంటి అవకాశం ఉంటుంది అని, తద్వారా అతడు ఒక ప్రామాణికమైనటువంటి గురువుని అంగీకరించి ఆయన నుండి వినడము అంటే శ్రవణము, కీర్తనము వంటి వాటిని మొదలుపెట్టి ఆ శ్రద్ధతో భక్తి నియమాలను అంటే ఆ భక్తి యోగ నియమాలను ఆచరిస్తూ ఆ దేవదేవుడి యొక్క దివ్యమైనటువంటి సేవలో నెలకొని ఉంటాడు అనేటువంటిది ఆ 12వ అధ్యాయంలో ముఖ్యంగా చూడబడినటువంటి అంశము. అందుకే అక్కడ ఆయన చెప్తారు ఆ అధ్యాయంలో ముఖ్యంగా చెప్పబడినటువంటి ఆ ఆత్మానుభూతికి, భగవత్ ప్రాప్తికి భక్తియుతమైనటువంటి సేవ ఒక్కటే పరిపూర్ణమైనటువంటి మార్గము అని చెప్పడంలో సందేహం లేదు అర్జున అంటూ ఆయన చెప్పడం జరుగుతుంది. ఆ వాస్తవానికి 12వ అధ్యాయంలో చెప్పబడినట్లుగా ఆ నిరాకార భావన ఏదైతే ఉందో అది ఆత్మానుభూతిని పొందడానికి మాత్రమే అది ఉపయోగపడుతుంది అని. అలా ఆ ఆత్మానుభూతిని పొందేటువంటి విధానంలో ఒకసారి భక్తి ఆధ్యాత్మిక లో ఉండేటువంటి ఆ భక్తుల యొక్క సాంగత్యంలోనికి చేరినట్లయితే ఇక అటువంటి ఆ విశుద్ధ భక్తుల యొక్క సాంగత్యంలో లేనంత వరకు మాత్రమే ఆ నిరాకార విధానం ఏదైతే ఉందో అది అవసరమవుతుంది అని. ఇక ఒకసారి ఆ విశుద్ధ భక్తుల యొక్క సాంగత్యంలోకి వచ్చినట్లయితే ఆ విశుద్ధ భక్తి యోగంలో కృష్ణ భక్తి భావంలో నెలకొనడం ద్వారా ఇక వారు ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి అవకాశము ఉంటుంది అనేటువంటిది చెప్పడం జరిగింది. అలాగే
ఆ భగవద్గీత మధ్యలో ఉండేటువంటి 6 అధ్యాయాలలో ఆ భక్తి యోగము అత్యంత అన్ని అంశాల్లో కూడా చెప్పబడినటువంటి విధానం ఏంటంటే, ఆ భక్తి యోగము అనేటువంటిది అత్యంత అనుకూలమైనది, సరళమైనటువంటి విధానము. ఆధ్యాత్మికంగా వృద్ధి చెందడానికి, జీవుడి యొక్క పరమగమ్యాన్ని తెలుసుకోవడానికి అనువైనటువంటి విధానము భక్తి యోగము అనేటువంటి అంశాన్ని మనము మధ్యలో ఉండేటువంటి 6 అధ్యాయాలలో చివరి అధ్యాయమైనటువంటి ఆ భక్తి యోగం ద్వారా తెలుసుకోవడం జరిగింది. సో, ఇక ఈరోజు మనము 3వ విభాగంలోని అంటే జ్ఞాన షట్కాలు, మొదటివి కర్మ షట్కాలు, తర్వాత భక్తి షట్కాలు, ఇక ఆ కర్మ విధానాలు, భక్తి యోగ విధానాలను వివరించిన తర్వాత ఆ భగవంతుడు 3వ విభాగంలో ఆ జ్ఞాన విభాగాలను, జ్ఞాన విజ్ఞానాలను తెలియచేస్తూ ఉన్నారు. ఈ 13వ అధ్యాయం నుండి 18వ అధ్యాయం వరకు. సో, ఇక ఈరోజు 13వ అధ్యాయమైనటువంటి ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. శ్రీల ప్రభుపాద్‌కి జై. సో, ఈరోజు చూసేటువంటి అధ్యాయం ఏదైతే ఉందో అది ప్రకృతి, పురుషుడు, చైతన్యము. దీనినే క్షేత్రజ్ఞ విభాగ యోగము అని కూడా పిలవడం జరుగుతుంది. సో, ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఏదైతే అంశాలు మనము ఇక్కడ చూస్తూ ఉన్నామో, ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధన భాష్యాన్ని బేస్‌గా చేసుకొని మనము ఆ భగవద్గీతను అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఇక ఈ అధ్యాయమైనటువంటి ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి అధ్యాయంలో ఈ అధ్యాయాన్ని మనం ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో, ఈ 13వ అధ్యాయము ప్రకృతి, పురుషుడు, చైతన్యము, దాన్ని క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్చామి జ్ఞానం జ్ఞేయం చ కేశవ. ఆయన అడుగుతున్నాడు అర్జునుడు కృష్ణ భగవానుల వారు,
ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేవాడు భోక్త గురించి, క్షేత్రము మరియు క్షేత్రము తెలిసినటువంటి వాడు గురించి అంటే క్షేత్రజ్ఞుడును గురించి, జ్ఞానము మరియు జ్ఞాన విషయమును గురించి, జ్ఞేయం ఆ జ్ఞాన విషయమును గురించి నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను కృష్ణ అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడగడం జరిగింది. ఇక ఎప్పుడైతే అర్జునుడు ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం తెలిసినటువంటి వాడు అంటే క్షేత్రజ్ఞుడు, జ్ఞానము మరియు జ్ఞాన విషయములను నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు అడిగాడు. దానికి ఇక ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం ఈ విధంగా ఇస్తున్నారు. శ్రీ భగవానువాచ ఇదం శరీరం కౌంతేయ క్షేత్రమిధ్యభిధీయతే తద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. సో ఆయన చెప్తున్నారు, ఆ భగవంతుడు కృష్ణ భగవానుల వారి యొక్క సమాధానం, అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నకు ఆ కృష్ణ భగవానుల వారి సమాధానము ఈ విధంగా ఉంది. ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది. ఈ దేహము తెలిసినటువంటి వాడిని క్షేత్రజ్ఞుడు అని అంటారు, చెప్పబడతాడు. అంటే ఈ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు. అంటే ఇక్కడ ప్రకృతి పురుషుడు, క్షేత్రం క్షేత్రజ్ఞుడు, జ్ఞానము జ్ఞాన విషయాలను గురించి అర్జునుడు అడిగి తెలుసుకోవాలనేటువంటి జిజ్ఞాసుడయ్యి వాటిని అడగడం జరిగింది. ఇక దానికి ఆ భగవంతుని యొక్క సమాధానము, ఈ దేహము క్షేత్రం అని చెప్పబడుతుంది. అంటే ఈ శరీరం ఏదైతే ఉందో అది క్షేత్రం అని చెప్పబడుతుంది. అలాగే ఆ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడు అని చెప్తున్నారు అని శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం. అంటే ఈ దేహం ఏదైతే ఉందో అది బద్ధ జీవుడికి కర్మక్షేత్రంగా అని చెప్తుంటుంటారు. ఎందుకంటే ఆ జీవుడు సంసార బంధనంలో బంధించబడి ఉంటుంటాడు. ఈ భౌతిక ప్రకృతిపై అతడు ఆధిపత్యం చలాయించాలి అనేటువంటి భావనల ద్వారా అతడు ఆ కర్మక్షేత్రాన్ని పొందడం జరుగుతుంది. అంటే ఈ దేహాన్ని పొందడం జరుగుతుంది. అంటే ఈ శరీరం ఏదైతే ఉందో నిరంతరము మార్పులు చెందేటువంటి ఈ దేహం ఏదైతే ఉందో అది శరీరము. అలాగే ఆ దేహంలో ఉండి ఈ దేహాన్ని గురించి తెలుసుకున్నటువంటి వాడు ఆత్మ ఏదైతే ఉందో అది క్షేత్రజ్ఞుడు అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. సో ఇక్కడ ఇంకా అర్జునుడు అడిగినటువంటి ప్రశ్నలు, ప్రకృతి అంటే ఈ భౌతికమైనటువంటి ప్రకృతి. అలాగే ఇంకా అర్జునుడు అడిగినటువంటిది పురుషుడు అంటే ఎవరు అంటే ఆ భోక్త, ఆనందించేటువంటి వాడు ఎవరు అంటే ఆ పరమాత్ముడు. క్షేత్రము అనేటువంటిది ఈ దేహము. అలాగే క్షేత్రము తెలిసినటువంటి వాడు అంటే దేహం తెలిసినటువంటి వాడు ఆత్మ. మరి జ్ఞానం ఏంటి అంటే శరీరాన్ని మరియు దానిని తెలిసిన వాడిని గురించి అర్థం చేసుకోవడం. అంటే ఈ ఆత్మ మరియు పరమాత్మలను అర్థం చేసుకోవడము జ్ఞానము. మరి జ్ఞాన విషయము ఏమిటి అంటే ఆ పరమాత్ముడే జ్ఞాన విషయము అని అర్జునుడికి ఆ భగవంతుడు సమాధానం ఇవ్వడం జరుగుతుంది. అర్జునుడు అడిగినటువంటి ఈ 6 ప్రశ్నలు, ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రం తెలిసినటువంటి వాడు, జ్ఞానము మరియు జ్ఞాన విషయములు అనేటువంటి అతడు అడిగి తెలుసుకోవాలని అనుకున్నటువంటిది. ఇంకా చెప్తున్నారు ఆయన, ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడిని అని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అర్థం చేసుకోవడమే జ్ఞానము. ఇది నా అభిప్రాయము అర్జున అంటూ అర్జునుడు అడిగినటువంటి ప్రశ్నలలో మరికొన్నింటికి ఇక్కడ సమాధానం చెప్పడం జరుగుతుంది. మరి ప్రతి శరీరంలో ఆ క్షేత్రము తెలిసి ఆ శరీరాన్ని తెలిసినటువంటి ఆత్మ ఉంటుంది, అది క్షేత్రజ్ఞుడు. మరి ఆత్మతో పాటుగా భగవంతుడు కూడా ఉంటున్నాడు, పరమాత్ముడుగా
ఉంటున్నాడు కనుక ఆయన సర్వక్షేత్రజ్ఞుడు అని చెప్తారు. ఎలాగైతే ఒక వ్యక్తి ఉంటే ఆ వ్యక్తికి సంబంధించినటువంటి ప్రదేశము, పొలాలు, ఆస్తులు అవన్నీ అతనికి మాత్రమే సంబంధించి ఉంటాయి. అంటే ఒక వ్యవసాయ క్షేత్రం ఉందనుకోండి. అది ఎంత ఉంది, ఏంటి అనేటువంటిది ఆ వ్యక్తి. అంటే ఈ క్షేత్రజ్ఞుడు. ఈ దేహానికి సంబంధించినటువంటి వారు. మరి రాజు అనేటువంటి వాడు ఉన్నట్లయితే రాజ్యంలో రాజు అందరి క్షేత్రాలు అంటే ఆ పొలాల పైన వాటిపైన రాజుకు అధికారం ఉంటుంది. అలాగే ఇక్కడ మరి అంటే అక్కడ ఉన్నటువంటి అన్నిటిని గురించినటువంటి అవగాహన రాజుకుంటుంది. అలాగే ఇక్కడ అన్ని దేహాలలో ఉండేటువంటి ఆ పరమాత్ముడు ఈ అన్ని జీవుల గురించి తెలిసినటువంటి వాడు అని మనం ఇక్కడ తెలుసుకోవాలి. అందుకే ఆయన అంటున్నాడు, అన్ని దేహాలలో కూడా నేను క్షేత్రజ్ఞుడిని అని నీవు తెలుసుకోవాలి అర్జున అంటున్నాడు. ఎందుకంటే అన్ని దేహాలలో ఆత్మతో పాటు పరమాత్ముడు ఉంటున్నాడు. సో ఇక మరి ఈ శరీరాన్ని అంటే ఆ క్షేత్రాన్ని, ఆ క్షేత్రజ్ఞుడిని అర్థం చేసుకోవడమే అంటే దేహము, ఆత్మ వాటిని గురించి అర్థం చేసుకోవడమే జ్ఞానము అనేటువంటిది నా అభిప్రాయము అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, తత్ క్షేత్రం యచ్చ యాదృక్ష యద్వికార్యత చ యత్ సచయో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది ఎక్కడి నుండి ఉత్పత్తి అయినది, మరి క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాలను నేను వివరిస్తాను విను అర్జున అంటూ ఆ భగవంతుడు చెప్తున్నాడు. అంటే క్షేత్రము అది ఏ విధంగా ఏర్పడింది, మరి దానిలో ఆ క్షేత్రంలో ఎటువంటి మార్పులు జరుగుతూ ఉన్నాయి, మరి అది ఎక్కడి నుంచి ఉత్పత్తి అయింది ఆ క్షేత్రము, అలాగే ఆ క్షేత్రం తెలిసినటువంటి వాడు ఎవరు, మరి ఆ తెలిసినటువంటి వాడి భావాలు ఏ విధంగా ఉంటాయి, ప్రభావాలు అనేటువంటి విషయాలను నేను వర్ణిస్తాను విను అర్జున అంటూ ఆ భగవంతుడు అర్జునుడితో చెప్తూ ఉన్నారు. క్షేత్రము, క్షేత్రజ్ఞుని గురించినటువంటి జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడింది. నేను చెప్పడమే కాదు, ఈ విషయాలు అంటే క్షేత్రము, క్షేత్రజ్ఞుడు అంటే దేహము, ఆత్మలను గురించినటువంటి జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులు వివరించబడి ఉన్నాయి అని చెప్తున్నారు. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగాను మరియు హేతుబద్ధకంగా వివరించబడి ఉన్నది అర్జున అంటూ చెప్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచచేంద్రియ గోచరాః ఇచ్చా ద్వేష సుఖం దుఃఖం సంఘాత చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. ఇంకా ఆయన చెప్తున్నారు, అంటే ఈ క్షేత్రము ఎలా ఏర్పడింది, ఏంటి ప్రభావములు అనేటువంటి క్షేత్రము గురించినటువంటి జ్ఞానాన్ని ఆయన ఈ విధంగా తెలియచేస్తున్నారు. పంచ మహాభూతాలు, మిథ్యా అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు, 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు, మనస్సు మరియు 5 ఇంద్రియ విషయాలు, కోరిక, ద్వేషము, ఆనందము, మొత్తము జీవితపు లక్షణాలు మరియు నమ్మకాలు ఇవన్నీ సంగ్రహముగా క్షేత్రముగాను దాని అంతఃప్రక్రియలుగా భావించబడతాయి అర్జున అంటూ ఆ క్షేత్రమును గురించినటువంటి మరికొంత జ్ఞానాన్ని తెలియచేస్తున్నారు. ఈ శరీరము, మన దేహం ఏదైతే ఉందో అది మొత్తం 24 మూలకములతో ఏర్పడి ఉన్నది అని చెప్తారు. అందులో పంచమహాభూతాలుగా చెప్పబడేటువంటి భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, ఇవి పంచమహాభూతాలు. అలాగే ఆ పంచమహాభూతాలకు సంబంధించినటువంటి ఇంద్రియ విషయాలు, వాటి యొక్క విషయాలు, అలాగే జ్ఞానేంద్రియాలు అంటే మనము తెలుసుకునేటువంటివి, మన జ్ఞానాన్ని పొందేటువంటివి. వీటిలో ఆ 5లో చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు అనేటువంటివి
ముక్కు వాసన చూడడానికి, చర్మము స్పర్శను పొందడానికి, నాలుక రుచులకు, కళ్ళు మనం దృశ్యాన్ని చూడడానికి, అలాగే చెవులు ఈ శ్రవణం చేయడానికి, వినడానికి ఉండేటువంటి ఇవి. ఇక కర్మేంద్రియాలు, కంఠము మాట్లాడడానికి, చేతులు పనులు చేయడానికి, కాళ్ళు ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి నడవడానికి, అలాగే జననాంగములు, అలాగే గుదము అనేటువంటి 5 కూడా పనులు చేయడానికి ఉపయోగపడేటువంటి అంగాలుగా చెప్పబడేటువంటి కర్మేంద్రియాలు అని చెప్తుంటుంటారు. ఇక ఇంద్రియార్థములు అంటే ఇంద్రియ విషయాలు. భూమి ఉన్నట్లయితే దాని యొక్క ఇంద్రియ విషయము గంధము, సుగంధము, మంచి వాసన రావడం. అలాగే నీరు రుచి, అగ్ని రూపాన్ని, అలాగే వాయువు స్పర్శ, ఆకాశము శబ్దము. ఇవి ఇంద్రియార్థాలు. ఇక సూక్ష్మ అంశాలుగా చెప్పబడేటువంటివి 3 మనసు, బుద్ధి, అహంకారము అనేటువంటి 3 సూక్ష్మ అంశాలు. సో 5, 5, 5 ఇవి 5 మొత్తం 20 ఈ 3 23. సో ఇక మహత్తత్వము అనేటువంటి కలిపితే మొత్తము 24 మూలకాలతో కలిసి ఉన్నటువంటిదే ఈ దేహము అని చెప్తున్నారు. మరి ఇక క్షేత్రం గురించి తెలియచేసినాక ఆ భగవంతుడు ఇక్కడ నెక్స్ట్ జ్ఞానం యొక్క అంశాలు ఏమిటి, మరి జ్ఞానము అనేటువంటి విషయాలని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. వినయం, గర్వం లేకపోవుట, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మ నిగ్రహాన్ని కలిగి ఉండడము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, ఇంద్రియ విషయాలను వదిలివేయడం, విద్యా అహంకారం లేకపోవడము, జన్మ మృత్యువు జరావ్యాధుల దోషాన్ని గుర్తించడము, ఆ జనన మరణాలకు సంబంధించినటువంటి అలాగే రోగాలకు వీటికి సంబంధించినటువంటి ఆ దోషాన్ని గుర్తించడము, నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైనటువంటి వాటి బంధనం నుండి విముక్తి, సుఖ దుఃఖ సందర్భాలలో సమచిత్తంగా ఉండడం, అంటే సుఖం వచ్చినప్పుడు ఒక రకంగాను, దుఃఖం వచ్చినప్పుడు మరొక రకంగా ఉండకుండా ఆ రెండింటిని సమభావంతో స్వీకరించగలిగేటువంటి స్వభావాన్ని కలిగి ఉండడము, అలాగే ఆ భగవంతుని ఎడ నిరంతరమైనటువంటి భక్తియుక్త విశుద్ధమైనటువంటి భక్తిని ఏకాంత ప్రదేశంలో నివసించాలి అని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారము యొక్క ప్రాముఖ్యతను అంగీకరించడము, మరియు మహతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని ఆ భగవంతుడు చెప్తున్నారు. ఇక అవి కాకుండా ఉండేటువంటి ఏదైనా వ్యక్తి ప్రదర్శించినట్లయితే వీటికి అన్యమైనది ఏదైనా అది అజ్ఞానమే అని నేను ప్రకటిస్తూ ఉన్నాను అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ జ్ఞానం యొక్క విషయాలని తెలియచేయడం జరిగింది. జ్ఞేయం యత్తద్ ప్రవక్ష్యామి యద్ జ్ఞాత్వామృతమశ్నుతే అనాది మత్పరం బ్రహ్మ న సత్తన్న సదుచ్యతే. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ భగవంతుడు చెప్తున్నాడు అర్జునుడితో, దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వమును చవిచూస్తావో అట్టి దానిని నేను వివరిస్తాను. ఆది లేనిది, నాకు ఆధీనమైనది అయిన ఆ బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణాలకు అతీతంగా ఉంటుంది అంటూ ఆయన ఇంకా ఆ జ్ఞానాన్ని తెలియచేస్తూ ఉన్నారు. అంటే దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతత్వాన్ని, అంటే శాశ్వతంగా ఈ భవబంధనాల నుండి దూరంగా ఉంటామో అట్టి జ్ఞానాన్ని నేను ఇప్పుడు నీకు తెలియచేస్తాను అర్జున అని చెప్తున్నారు. అది ఏదైతే ఉందో నేను చెప్పేది అది ఆది లేనటువంటిది, ఎప్పుడు ప్రారంభమైందో కూడా తెలుసుకోలేనటువంటి అంత సనాతనమైనటువంటి అనాదిగా ఉన్నటువంటిది అని చెప్తుంది. అలాగే ఇంకా ముఖ్యమైనది ఏంటంటే ఆ భగవంతుడికి ఆధీనమైనటువంటి ఆ బ్రహ్మము కూడా ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, సర్వత పానిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతి మల్లోకే సర్వమావృత్య తిష్టతి.
ఇంకా చెప్తున్నారు ఆ క్షేత్రజ్ఞుని గురించినటువంటి ఆ సర్వక్షేత్రజ్ఞుని గురించినటువంటి జ్ఞానాన్ని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నాడు. ఆ విశ్వరూప మహతత్వము, ఆ విశ్వరూప దర్శనంలో మనం విన్నటువంటి అంశాలు. సో కాబట్టి ఆ భగవంతుడు అనేకమైనటువంటి పాదాలను, చేతులను కలిగి ఉన్నారు, శిరస్సులను, ముఖాలను కలిగి ఉంటున్నారు అని చెప్తున్నారు. అలాగే చెవులు కూడా. ఇక ఈ విధంగా ఆ పరమాత్ముడు ఈ సృష్టి అంతా కూడా వ్యాపించబడి ఉన్నాడు అంటూ తెలియచేస్తున్నారు. సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృతి ఇంకా చెప్తున్నారు ఆయన. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ అతడు ఇంద్రియ రహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు అయినా అనాసక్తుడు, ప్రకృతి యొక్క 3 గుణాలకు అతీతుడుగా మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు అంటూ ఇంకా ఇక్కడ ఆ పరమాత్ముడు ఆ ఇంద్రియాలకు అసలు మూలము అని చెప్తున్నారు. అలాగే ఆ పరమాత్ముడు ఇంద్రియ రహితుడు అని చెప్తున్నారు. మరి అన్నింటినీ ఈ సృష్టిలో ఉండేటువంటి జీవులన్నింటినీ కూడా రక్షించి పోషించేవాడు ఆ పరమాత్ముడు అని చెప్తున్నారు. సో ఇక ఆ అన్నింటినీ రక్షించి పోషించేటువంటి వాడైనప్పటికీ కూడా దేనిపైన కూడా ఆయన ఆసక్తిని కలిగి ఉండరు అని చెప్తున్నారు. ప్రకృతి యొక్క 3 గుణాలకు అతడు అతీతుడుగా ఉంటాడు. అలాగే ఆ గుణాలకు ఆయనే ప్రభువు అని చెప్తున్నారు. బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తదవిజ్ఞేయం దూరస్థం శాంతికే చ తత్. ఇంకా చెప్తున్నారు ఆ పరమ పురుషుడు కదిలేలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించిన వాడు అని చెప్తున్నారు. ఇంకా చాలా దూరంలో ఉన్నప్పటికీ ఆయన చాలా దగ్గరలో కూడా ఉంటారు అని చెప్తున్నారు. ఆ భగవంతుడిని మనము ఎక్కడున్నాడు, ఏమిటి అనేటువంటి, ఎవరు అనేటువంటి భావనలో ఉంటే ఎంతో దూరంలో ఉంటారు. సో సర్వము ఆయన అనేటువంటి భావనలో ఉంటే ఆయన మన చుట్టే ఉంటూ ఉంటారు. సో ఆ విధంగా భగవంతుడు దూరంగాను దగ్గరగాను ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూత భర్తృ చ తద్జ్ఞాయం గ్రసిష్టు ప్రభవిష్ణు చ. ఇంకా ఆ పరమాత్ముడి గురించి చెప్తున్నారు. ఆయన విభజించుటకు వీలు లేనివాడు అయినా సర్వ ప్రాణులలోనూ వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడే సమస్త జీవులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకొనుము అర్జున అంటూ ఆ భగవంతుని గురించినటువంటి జ్ఞానాన్ని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. ఇంకా చెప్తున్నారు అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతికి మూలము, అజ్ఞానాంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు జ్ఞానంతో తెలుసుకోదగ్గ వాడు కూడా ఆ భగవంతుడేని, జ్ఞానంతో పొందదగ్గవాడు అయి అందరి హృదయాలలో అధిష్ఠించి ఉన్నాడు అని చెప్తున్నారు. మరి ఆ ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు అనేటువంటి విషయాన్ని ఇక్కడ ఆ భగవంతుడు తెలియచేస్తున్నారు. ఇతి క్షేత్రం తదా జ్ఞానం జ్ఞేయం శోక్తం సమాసతః మద్భక్త ఏతద్విజ్ఞాయ మద్భావయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును
నేను సంగ్రహంగా తెలియచేశాను అర్జున అంటున్నారు. సో ఆ భగవంతుడు ఇంతకుముందు శ్లోకాలలో ఆయనది క్షేత్రం అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, మరియు జ్ఞాన విషయం ఏమిటి అనేటువంటి విషయాన్ని ఆయన సంగ్రహంగా అర్జునుడికి తెలియచేయడం జరిగింది. చెప్పి ఆయన అంటున్నాడు, కేవలము నా భక్తులకు మాత్రమే దీనిని యథార్థంగా తెలుసుకోగలరు, అంటే అర్థం చేసుకోగలరు అని చెప్తున్నారు. అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు. అంటే ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకొని ఆ భగవంతుని యొక్క సాంగత్యంలో అక్కడ ఉంటారు అని చెప్తున్నారు. ప్రతి జీవుడి యొక్క గమ్యమైనటువంటి ఆ భగవంతుడిని చేరుకునేటువంటి విధయాన్ని ఇక్కడ మనకి ఆ భగవంతుడిని చేరుకునేటువంటి విషయానికి సంబంధించినటువంటి జ్ఞానాన్ని ఇక్కడ మనకి ఆయన తెలియచేస్తున్నారు. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి, జీవులు, ఈ భౌతికమైనటువంటి ప్రకృతి అలాగే జీవులు రెండూ కూడా అనాది అయినవి. అంటే ఈ భౌతికమైనటువంటి ప్రకృతి దాంతో పాటుగా ఉండేటువంటి ఈ జీవులు కూడా ఎప్పటి నుండో ఉన్నవి అని చెప్తున్నారు. సనాతనమైనవి, అనాదిగా ఉండేటువంటివి అని తెలుసుకోవాలి అర్జున అంటున్నారు. మరి వాటి మార్పులు, అంటే ఈ భౌతికమైనటువంటి ప్రకృతి, ఈ జీవులలో కలిగేటువంటి మార్పులు, ఈ భౌతికమైనటువంటి గుణాలు కూడా భౌతిక ప్రకృతి నుండే ఉద్భవించాయి అర్జున అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, కార్యకారణ కర్తృత్వే హేతు ప్రకృతి రుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతు రుచ్యతే. సమస్త భౌతిక కార్యములన్నింటికీ ప్రకృతియే మూల కారణము కాగా భౌతిక ప్రపంచమందలి సుఖదుఖములను అనుభూతి చెందడంలో జీవాత్మయే బాధ్యుడు అని చెప్పబడింది అర్జున అంటూ ఆ భగవంతుడు మరికొంత జ్ఞానాన్ని ఇక్కడ తెలియచేస్తున్నారు. సో సాధారణంగా ఈ భౌతిక ప్రపంచంలో 84 లక్షల వివిధ రకాలైనటువంటి జీవజాతులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. ఇక వాటిలో ఈ మానవ జన్మ అనేటువంటిది, one attains the human form of life after transmigrating through 84 lakhs species of life by the process gradually evaluation. సో ఆయన ఈ అంటే మానవ జన్మ అనేటువంటిది అంత సాధారణంగా లభించేటువంటిది కాదు. ఈ 84 లక్షల జీవజాతులలో వివిధ రకాలలో పొంది ఆధ్యాత్మికంగా వృద్ధి చెందడం ద్వారా ఈ మానవ జన్మ లభిస్తుంది అని చెప్తారు. సో కాబట్టి మరి ఈ మానవ జన్మలోనే ఏది మంచి ఏది చెడు అనేటువంటి ఆలోచించేటువంటి ఈ బుద్ధి జ్ఞానం ఉంటుంది. సో కనుకనే ఈ జన్మలో ఉండగానే జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవడానికి గురించిన ఆ భగవంతుని యొక్క శరణు చొచ్చాలి అని చెప్తున్నా. సో తద్వారా దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుల వారి యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది. అలాగే ఆ చెప్పబడినటువంటి 84 లక్షల జీవజాతులలో 9 లక్షల రకాలకు సంబంధించినటువంటి జలచరాలు ఉన్నవి అని చెప్తుంటారు. నీటిలో నివసించేటువంటి జీవులు 9 లక్షల రకాలకు సంబంధించినటువంటివి జీవిస్తూ ఉంటాయని చెప్తారు. ఇక 20 లక్షల రకాల ఈ మొక్కలు, వృక్షాలు ఉన్నవి అని చెప్తారు. 20 లక్షల రకాల ఈ వృక్షాలు, స్థావరాలుగా ఉండేటువంటి జీవులు, వృక్షాలు ఉన్నాయి అని చెప్తారు. ఇక 11 లక్షల రకాల క్రిమి కీటకాలకు సంబంధించినటువంటి జీవులు ఉన్నవి అని చెప్తుంటారు. సో ఇక 10 లక్షల రకాలకు సంబంధించినటువంటి పక్షి జాతులు ఉన్నవి అని చెప్తారు. ఇక 30 లక్షల రకాలకు సంబంధించినటువంటి చతుస్పాదుకులు, 4 పాదాల పైన జీవించేటువంటి జీవులు 30 లక్షల రకాలు ఉన్నవి అని చెప్తున్నారు. ఇక మానవులు కూడా 4 లక్షల రకాల మానవ జాతులు ఉంటవి అని చెప్తున్నారు. సో ఇవి ఇంతకుముందు చెప్పినటువంటి ఆ లిస్ట్. సో ఇంకా చెప్తున్నారు ఆయన, భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ
ప్రకృతి మరి గుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును అని చెప్తున్నారు. అంటే ఈ భౌతిక ప్రకృతిలో అధీనుడై ఉన్నటువంటి జీవుడు, జీవాత్మ ఏదైతే ఉందో అది ప్రకృతి త్రిగుణములను అనుభవించుచు, అలాగే ఈ జీవన మార్గములో ఆ మార్గాన్ని కూడా అనుభవిస్తూ ఉన్నది అని చెప్తున్నారు. మరి ఈ ప్రకృతి యొక్క సాంగత్యమే ఆ జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతుంది అని చెప్తున్నారు. సో కనుక ఆ జీవులు ఆచరించేటువంటి కర్మలే ఆ జీవులు అధమ జన్మలు పొందడం అంటే సాధారణంగా ఈ జలచరాలు ఆ నీటిలో ఉండేటువంటివి ఏవైతే ఉన్నాయో అవి నిమ్న అంటే అధమ జన్మలకు సంబంధించినవి అని చెప్తారు. ఆ తర్వాత క్రమక్రమంగా పెరుగుతూ మానవ జన్మ ఏదైతే ఉందో అది ఆధ్యాత్మికమైనటువంటి అంటే విషయాన్ని తెలుసుకునేటువంటి ఉన్నతమైనటువంటి జన్మగా చెప్పబడుతూ ఉంది. ఇంకా చెప్తున్నారు ఆయన, ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వరః పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. ఇంకా ఆయన చెప్తున్నారు, ఈ దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. ఆయన సర్వసాక్షి, సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతారు అర్జున అంటూ తెలియచేస్తున్నారు. అంటే ఈ దేహంలోనే అంటే ఈ క్షేత్రంలోనే ఆ క్షేత్రజ్ఞుడితో పాటు సర్వక్షేత్రజ్ఞుడు అయినటువంటి ఆ సర్వోన్నతమైనటువంటి భగవానుడు ఉన్నాడు అని చెప్తున్నారు. ఇక ఆయన సర్వసాక్షి, అన్నిటికీ కూడా సాక్షిభూతంగా ఉంటూ సర్వ నియామకుడు, ఇంకా ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతారు అర్జున అంటూ తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, య ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వతా వర్తమానోపి న స భూయోభిజాయతే. ఇంకా చెప్తున్నారు ఆయన, ప్రకృతి, భౌతిక జీవాత్మ మరియు ఈ ప్రకృతి త్రిగుణాల మధ్య సహచర్యము గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితులు ఎలా ఉన్నా వారు విముక్తి చెందబడతారు. అంటే ఆ భగవంతుని గురించి శ్రవణం చేయడము, కీర్తించడము అనేటువంటి ఆ అంశాలలో ఉన్నప్పుడు ఇక వారు మళ్ళీ ఈ దుఃఖాలయమైనటువంటి భౌతిక ప్రపంచంలో వారు జన్మ తీసుకోరు అని, శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవించేటువంటి ఆ ఆధ్యాత్మిక ప్రదేశానికి వారు చేరుకుంటారు, ఇక్కడ మళ్ళీ పుట్టరు అని తెలియజేస్తున్నారు. ధ్యానేనాత్మాని పశ్యంతి కేచిదాత్మానమాత్మనా అన్యే సంఖ్యేన యోగేన కర్మయోగేన చాపరే. ఇంకా చెప్తున్నారు, కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్నటువంటి పరమాత్మను దర్శించుకోవడానికి ప్రయత్నం చేస్తారు, మరియు ఇతరులు దీనిని జ్ఞాన సమపార్జున ద్వారా పొందడానికి యత్నిస్తారు. ఇంకా మరికొందరు ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించడానికి పరిశ్రమిస్తారు అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గాలను గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవాన్ని ఆరాధించడం మొదలు పెడతారు అని చెప్తున్నారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయడం చేత వారు కూడా అంటే ఎవరైతే శ్రవణం చేస్తూ ఉన్నారో వారు కూడా క్రమక్రమంగా జనన మరణ సంసార సాగరాన్ని దాటగలుగుతారు అని చెప్తున్నారు. యావత్ సంధ్యాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్
తద్విద్ధి భరతర్షభ. ఇంకా ఆయన చెప్తున్నారు, ఓ భరతవంశీయులలో శ్రేష్ఠుడా అర్జున, నీవు చూసు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడు యొక్క కలయిక వలనే ఉత్పన్నమయ్యాయి అని తెలుసుకో అర్జున అంటూ చెప్తున్నారు. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యంతం య పశ్యతి సపశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసిన వాడే ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అనస్వరమైన వాటిగా చూసేవాడు నిజంగా చూసినట్లు అంటూ తెలియచేస్తున్నారు. అంటే ఆ సమస్త ప్రాణులలో ఉండేటువంటి ఆత్మతో పాటు ఆ పరమాత్మను కూడా అన్ని జీవులలో దర్శించగలిగినటువంటి వాడు. అలాగే ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో, నశ్వరము అంటే క్షీణించిపోయేటువంటి, చివరికి నశించిపోయేటువంటి ఈ దేహంలో అనస్వరమైన వాటినిగా చూసేవాడే. అంటే అనస్వరమైన అంటే శాశ్వతంగా ఉండేది. ఎందుకంటే ఈ దేహంలో ఉండేటువంటి పరమాత్మ అలాగే ఆత్మ అనేటువంటివి శాశ్వతమైనటువంటివి. సో అందుకే చెప్తున్నారు, ఈ నశ్వరమైన శరీరంలో అనశ్వరమైన వాటిగా చూసేవాడే నిజంగా చూసినట్లు అర్జున అంటూ తెలియచేస్తున్నారు. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నహి నస్త్వాత్మానాత్మనాం తతో యాతి పరంగతిం. ఇక్కడ ఆయన చెప్తున్నారు, సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు. సమం పశ్యత్ హి సర్వత్రా అంటున్నారు. సమవస్థితం ఈశ్వరం నహి నస్త్వాత్మనాత్మనం తతో యాతి పరాంగతిం. అంటే ఇక్కడ చెప్తున్నారు, సర్వత్రం ఈ విశ్వమంతా, ఈ సమస్తమంతా కూడా ఉన్నటువంటి పరమాత్మను ప్రతి ప్రాణిలో చూడగలిగేటువంటి వారు. అటువంటి వారు తమ మనసు చేత తమను తామే దిగజార్చుకోరు అని చెప్తున్నారు. ఈ విధంగా వారు పరమపదమును చేరుకుంటారు అంటూ ఆ భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి విషయాన్ని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, అనాదిత్వాన్ గుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. ఇంకా చెప్తున్నారు ఆయన, ఓ కౌంతేయ, ఆధ్యాత్మిక దృష్టి కలిగిన వారు అవ్యయమైనటువంటి ఆత్మను దివ్యమైనదిగాను, నిత్యమైనదిగాను, త్రిగుణాలకు అతీతమైనదిగాను దర్శిస్తారు అని చెప్తున్నారు. అట్టి ఆత్మదేహంతో సంపర్కము కలిగి ఉన్నను కర్మను నరింపదు, మరియు అది బద్ధం కాదు, అంటే దాంతో అటాచ్మెంట్ కాకుండా ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తతాత్మానోపలిప్యతే. ఆకాశము సర్వవ్యాపకమైనను సూక్ష్మత్వము కారణంగా దేనితో కలియదు. అలాగే బ్రహ్మభావన స్థితిలో స్థితమైనటువంటి ఆత్మ దేహమునంతటా నిలిచియున్నను అది దేహంతో కలియదు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ దేహానికి ఆత్మకు ఉండేటువంటి సంబంధాన్ని ఇక్కడ చెప్తున్నారు. ఆకాశం ఏ విధంగా అయితే సర్వవ్యాపకమై ఉన్నను దాని యొక్క సూక్ష్మత్వము కారణంగా అది దేంతో కూడా కలవదని చెప్తారు ఆకాశం. అలాగే ఈ బ్రహ్మ భావనలో స్థితమై ఉన్నటువంటి ఆత్మదేహము నందుట ఇక్కడ నిలిచి ఉన్నటువంటి ఆ దేహంతో, అది అంటే ఆత్మ దేహమంతటా కూడా నిలిచి ఉన్నప్పటికీ కూడా అది ఆ దేహంతో కలియదు అని చెప్తూ ఉన్నారు. సో ఇంతకుముందు చూసాము, ఆత్మ ఈ క్షీణించిపోయేటువంటి దేహాన్ని వదిలేసి మరొక దేహాన్ని పొందుతుంది. ఏ విధంగా అయితే మనము వస్త్రాలను మార్చి వేరొక కొత్త వస్త్రాలను ధరిస్తూ ఉన్నామో అదే మాదిరిగా ఈ క్షీణించిపోయినటువంటి దేహాన్ని వదిలివేసి ఆత్మ మరొక దేహాన్ని పొందుతూ ఉంటుంది.
యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం బ్రవీః క్షేత్రం క్షేత్రీ తదా కృత్స్ననం ప్రకాశయతి భారత. ఇంకా చెప్తున్నారు ఆయన, ఓ భరత, అంటే ఇక్కడ ఓ అర్జున, ఓ భరతవంశీయుడా అర్జున, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబాన్ని ప్రకాశింపచేయునో, అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును చైతన్యము చేత ప్రకాశింపచేస్తుంది అర్జున అంటూ ఆ భగవంతుడు ఆ ఇక్కడ ఆ ఆత్మతత్వాన్ని, ఆత్మ ఏ విధంగా ఈ దేహంలో ఉంటుందో అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నారు ఇక్కడ. అంటే ఎలాగైతే ఒకే ఒక్క సూర్యుడు అన్ని సౌర కుటుంబాన్నంతటిని కూడా ప్రకాశింపజేస్తాడో, అదే మాదిరిగా ఆత్మ ఒక్కటే అయినప్పటికీ కూడా మొత్తం శరీరాన్ని కూడా అది ప్రకాశింపచేస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మరి ఏమిటి ఈ జీవుడి యొక్క గమ్యము? మరి ఆ భగవంతుని గురించినటువంటి జ్ఞానం తెలుసుకోవడం వల్ల కలిగేటువంటిది ఏంటి అనేటువంటిది చూస్తే ఇక్కడ చెప్తూ ఉన్నారు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. ఇంకా అంటున్నారు ఆయన, దేహము అంటే క్షేత్రము, అంటే ఆ దేహమునకు అలాగే దేహము నెరిగినటువంటి క్షేత్రజ్ఞుడికి గల భేదమును జ్ఞాన చక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతి తెలిసిన వారు పరమపదమును చేరుకుంటారు అంటూ చెప్తున్నారు. అంటే ఇక ఈ దేహానికి ఆత్మకు ఉండేటువంటి ఆ భేదాన్ని తెలుసుకోవడము, అలాగే జ్ఞాన చక్షువుల చేత ఆ భౌతిక ప్రకృతి నుండి విముక్తి పొందేటువంటి పద్ధతి తెలిసినటువంటి వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అర్జున అంటూ తెలియచేస్తున్నారు. ఈ విధంగా ఆ జీవుడి యొక్క పరమగమ్యము ఆ భగవంతుడి యొక్క దివ్యధామాన్ని చేరుకోవడము అనేటువంటి అంశం ద్వారా ఇక్కడ మనకి తెలియచేయడం జరుగుతుంది. హరే కృష్ణ. హరే కృష్ణ. ఇంకా ఎవరికైనా ఈ అధ్యాయం పైన ఏవైనా సందేహాలు ఉన్నట్లయితే హ్యాండ్స్ రైజ్ చేయండి, డిస్కస్ చేయండి.